కాకినాడ జిల్లా గౌరవ ఎస్పీ శ్రీ జి బిందు మాధవ్ ఐపీఎస్ గారి ఆదేశాల మేరకు జిల్లా వ్యాప్తంగా రోడ్డు ప్రమాదాలను నివారించేందుకు చేపట్టిన చర్యలలో భాగంగా ప్రతిరోజు రాత్రి సమయంలో స్టాప్, వాష్ అండ్ గో నిర్వహించి డ్రైవర్లను అప్రమత్తం చేస్తున్నారు. అదేవిధంగా డ్రంక్ అండ్ డ్రైవ్ నిర్వహించి మద్యం సేవించి వాహనాలు నడుపుతున్న వారిపై కేసులు నమోదు చేయడం జరుగుతుంది. ప్రజల భద్రత దృష్ట్యా అనుమానిత వాహనాలను తనిఖీలు చేసి వారి ప్రయాణ వివరాలను ఆరా తీస్తున్నారు.